2, 3년 전에 상문이 들어온 적이 있으세요? 상문 좀 조상을 좀 걷어내야지 본인이 무엇을 해도 좀 움직일 수가 있을 것 같아요. 안 그러면 몸으로 좀 아플 일이 좀 있으실 것 같아요. 재물이 들어와도 들어올 틈이 없어요, 지금은. 연애도 지금 막힌 걸로 보이거든? 좀 기가 센 남자를 만나야 되지 않을까 싶어요. 연애를 해도 본인이 사람이 없어, 지금. 남자가 본인을 자꾸 밀어낸다 소리밖에 안 나와요. 올해는 운기 상문에 부정이 들어있기 때문에 본인이 많이 사고가 난다. 명의 4명이 다 못하신다 소리도 나갈 수 있어요. 그거는 잘 돈이 안 모일 때 나갈 때는 진짜 한순간에 나가. 한순간에.